아영입니다. 오늘은 돈가스랑 핫도그랑 먹어보도록 하겠습니다. 바보 같은 마음으로 너를 생각하지 마. 자, 이거 뭐야? 돈가스야? 뭐야? 난 핫도그. 응? 이게 핫도그라고? 아, 돈가스. 자, 비주얼을 보십시오. 어때요? 비주얼은 괜찮나요? 비주얼은 괜찮죠? 더. 아야, 돈가스 한빈이 사준 거야. 배 아파. 돈가스 3개 산다며? 그러니까. 돈가스 언제 3개 산다 그랬어? 아니 돈가스 내가 3개 사오라고 했잖아. 핫도그, 네가 핫도그 3개 사오라지 않았어? 그래 또 3개. 제가 1분 돌리면 되나 이거? 만져봐, 말랑말랑해? 나 손 안 씻었어. 오. 맛있겠다. 더 돌려? 낫도그. 1분 돌리래? 1분 30초 아니고 치즈가 익어야지. 이게. 누구나. 야, 장모님 입원하셨어요? 입원했는데 검사도 하나도 안 해고 물락물락 돼가지고. 왜, 의사가? 뽕이. 아유, 의사는 수술실 들어가서 나오지도 않았어. 누구? 밥 더 먹으려면 밥 더 떠줘? 야, 이거는 야, 배 터진다. 나 이거 아, 왜 아파? 밥 먹을 때부터 배 아파가지고 씨. 돈가스 먹어볼게요. 아, 지상이 들가라라 이거. 내가 뭐나 대박. 왔어. 정말? 맛있다. 나 영어 필요해. 단무지도. 이거 먹어도 돼? 뜨거울걸? 불어서 먹으면 되지. 핫도그. 오! 오! 맛있어. 맛있어. 진짜라. 참 맛있게. 싫어. 자, 단무지 하나 더 먹을게요. 건강한 가마를 한강. 김치 알아. 진짜 맛있어. 핫도그 먹어볼게. 핫도그 고소해. 고소한데 핫도그? 맛있다. 아 뜨거. 아 뜨거. 아 뜨거. 봐봐요. 치즈 듬뿍 깔끔. 우와! 아빠 맛있다, 그치? 응? 나 밥. 흰밥이면 먹어야지. 이건 흰밥이에요. 만두. 만두도 있어요. 줬어? 응? 도시락. 줬어? 야, 우리도 안 먹었는데? 에이씨. 자, 숟가락 하나만. 자. 왜 안 집혀서 손으로 먹어, 이거? 만두도 있네? 포장은? 만두 먹어볼게요. 맛있어. 이거 강대병원 앞에서?
맛있어? 강대병원 앞에 그 짬뽕이랑 파는 데 있잖아. 짬뽕이랑 돈까스 파는데. 미쳤다. 오늘 진짜 미쳤다. 숟가락. 밥. 짬뽕 국물이야 그럼? 응. 아유씨 짬뽕 그 순대국 먹는다. 아 뭐 이래 이거. 그럼 진학이 형은 병원으로 갔다고? 아 그럼 어떻게? 뭐가 있어야 되는? 검사하냐고? 뭐 CT하고 뭐 혈관 검사는 뭐는 뭐안 될 것 같다고. 언니. 어디야? 거기서 뭐해? 만큼. 동원 참치. 아니 오빠가 아니 가영이랑 가영이 다 엄마가 돈가스랑 사라지라는 거 알지? 술을 놀리고 배 아파 설사했어. 왜 먹었는데요? 술 먹어서 그렇지? 아이 진짜 씨. 밥 먹고 있는데 씨. 왜 뭔 말했는데 아빠? 아 밥 먹고 있는데 둘이 똥 얘기하잖아. 아유. 가영 아빠가 밥 먹고 있는데 둘이 똥 얘기한다고 난리친다. 아 왜 그래 정말? 아 못 먹겠어 정말 밥을. 언니가 똥 얘기할 줄 몰랐어. 알았어. 아 밥 먹고 이제 똥 얘기를 하면 우리가 먹겠어 밥을? 먹잖아. 맞아. 먹잖아. 그래 그건 그건 당연하지. 당연하지 그럼. 맛있다 근데. 짠. 아빠. 참치 된다. 그 바로 너 그 바로 너 점핑. 참치야 참치 아. 점핑이 아니야. 이거 뭐 먹던 컵이야? 그 우유. 내가 새가 그냥 우유 한 잔 먹었어. 맛있다. 미쳤다 오늘 진짜 미쳤다. 미쳤다 그지? 거봐 아빠 기다리래 배웠거든. 핫도그는 그래도 엄마가 사줬으니까 더 먹어야 많이 먹어야죠. 샀는데 2만 원 주고 세장 할인 받아서 오늘 며칠이니? 16일 내일 적립금 들어오면 혼자 신났어. 신났어 왜? 혼자 신나긴 씨. 아유 씨. 나무 야 하루에 간병비가 9만 원씩 들어가는데. 미쳤다 오늘 집에 오면 진짜 미쳤다. 다 더 먹어. 만두 주냐? 우리 만두 안 주던데. 그건 엄마가 안 시켜서 그렇잖아. 시켜야지 주지 안 시키니까 좀 안 주지. 진짜. 엄마 그 슬라임이야 뭐야? 아니야. 아, 뭐야 좀. 슬라임 올 거야 오늘. 진짜 슬라임 아니 저가 완전 큰 슬라임을 샀거든요. 오늘 오는데 아직도 안 왔어요. 투명색 엄청 많은 거. 안 보여. 더 밑으로 내려야 돼. 아이. 옛날에 엄마 강명하는 아줌마 똥만 났어. 아줌마 무슨 사람? 강대? 옆에
좋은 참치. 참치는 그 바로 나 참치. 점핑 점핑. 참치라고 몇 번 말해? 두 번. 두 번 말했어, 두 번. 근데 만두 먹었고 만두 왜 안 먹냐고 했는데 만두 맛없네요. 만두를 생각할수록 너무 맛없어서 안 먹을 거예요. 그냥 뭐 문자가 와? 뭐가? 남들이 누가 대답해? 만두 왜 안 먹냐고. 문자가 오던지 안 와. 이거 틱톡인 줄 알았지? 유튜브야. 내가 유튜브를 시작했거든. 아빠 얼굴 보면 안 돼. 창피해. 쌩얼이 아니기 때문에 그냥 보여도 돼. 근데 옷이 아니 아니야. 뭐야? 아니야. 아니 또 저거 뭐야 또 저거. 뚱뚱해 보이지? 손이 아니냐 왜? 아이씨 찢어지겠다 야. 아니 돈가스 그럼 되지? 이거 마지막 하나 아빠 먹어? 돈까스? 응. 조금만 잘라서 줘. 네, 남겨놨어 그럼. 이거 먹으면 돼? 오케이. 칫솔, 예솔, 마데카솔. 칫솔, 예솔, 마데카솔. 네. 뭐 흘렸어? 저가 낀 거 아니에요? 저가 낀 게 아니고 저 아빠가 낀 거예요. 네, 안 들으셨다면 진짜 빨리 밥이나 먹어. 진짜 아빠 맛있다고. 나 밥 벌써 다 먹었어. 더 줘? 응, 아니. 어떡해. 진작 얘기하지요. 틀려? 이거 꽉 끼네 또? 못 살아 내가 진짜. 아빠 다 먹었다. 엉덩이 궁뎅이 왜 들여줘? 기망하는 거야 지금 엄마. 근데 귀엽긴 하다. 어디 가려고? 영업하러. 왜? 누가? 가야 가지마. 돼? 어? 그래. 자, 끝! 사랑이. 하면 되지. 어떻게 해? 잘. 밥은 안 먹어? 응? 밥은 안 먹어? 밥 다 먹었어 나 아빠 준 거. 야, 밥 여기에 들어있는 거? 응. 둘이 나눠 먹었어? 응. 사이좋게. 너네 사이 좋아? 사이 좋아? 몰라.
좋아. 봄에 핫도그 샀더니 나도 먹을 줄 안돼. 나도 먹을 줄 알아. 씨. 이제 여기서 그만 먹도록 하겠습니다. 야, 핫도그 다 먹어 이 새끼야. 안녕. 야, 여기 돈가스 하나 남았네. 가인 거야. 뭐 틀어매고 그만 먹는다는데. 씨. 야, 이렇게 먹으려면 먹지도 마. 이것만 더 먹어. 그 속사동에 그 제작진 나왔잖아. 왜? 2번 4번. 진짜? 2번 4번이면 저번에 신천지에서 처음에 나왔던 1번 여자들 아니야? 걔네가 그렇게 2번, 4번이면 될까? 10번 때, 20번 때 아니야? 에이씨. 순천에 7명이가 나왔는데 뭐 10번 때 20번 때야. 그게 그렇게 전국계로 나온다. 그렇지, 2번, 4번이면 2번은 신천지 여자고 4번은 엊그저께 그 해외에서 입국한 남자 새끼 마누라 태계동의 한자아파트. 아. 맞죠. 맞긴 해.